Lamsugo Srang Jatini Kokborok koktwmao ang norokni logi tongo Urmi Debbarma. Tabuk swk jorani koktwmarok wngkha. Hasteo yapri rwphaikha haktorni haktorpha yakchu Sri Jagdeep Dhankar tei Jaya Srimati Sudesh Dhankar. Hasteo yapri rwphaikha hakotorni yakchu kasku Sri Jagdeep Dhankar tei Jaya Srimati Sudesh Dhankar. Agartala Maharaja Bir Bikram Birkhung Kholao lamsokha hasteni montri okra Doctor Manik Saha, yakchu montri okra Jishnu Debbarma, kendro montri Protima Bhumik khobwi kubunirok. GB Hati amchaio sal kisa romwi Liton Modok mungwi sikla khoroksa BMS ni adong hwnwi sinimung rwui raida chayatwi auto malkhung mothornairokni thani rang naharmano tei Salka thana gerebwi deputation rwlaikha auto malkhung mothornairok. GB Hati amchaio kisa sal romwi Liton Modok mungwi sikla khoroksa sakno BMS hwnwi sinimung rwui auto sromikrokni thani raida chayatwi khe rang nakha. Patimano twiwi sejawi kwrak salo auto sromikrok Salka thana gereb laikha tei deputation bo rwlaikha. যে আমরার আবুর লইয়া যে সমস্যা, আবুর যন্ত্রণায় আজকে 4.5 বছর লিটন মোদক আমরা না পারি গাড়ি চালাইতাম, আমরা খাওয়া দাওয়া করা প্রস্তুতি নিয়া আই, আমরা সারাদিন কঠোর পরিশ্রম করুম, গাড়ি চালামু, আমরা চালাইতে পারি না। এ রুট বন্ধ করে দেয়, মাইরপিট করতেছে, জঘন্য জঘন্য কাজ, মা বইনরে লইয়া টানাটানি, যা উচ্ছৃঙ্খল সে, তার কথা আর কি কমু? উনি কোন দল করে এবং কোথায় উনি এই সে শুধু খালি কয়, "আমি বিজেপি করি, বিজেপি করি।" তারে কোনো দলই তারে নিত না। হে বিএমএস করে। এর নাম সুশান্ত সরকার। কোন স্ট্যান্ডে? হে তো কোনো স্ট্যান্ডে নাই, আমরার লগে নাই। তবু হের একটা গাড়ি আছে, ওইটা নিয়ে সে দৌড়াদৌড়ি করে। কতদিন ধরে এরকম করতেছে? হে আজকে 4.5 বছর ধরে। এর মতো নোটোরিয়াস, হের যে থানার যে কতগুলা কেস আছে, মেয়ে সামন্ত, চুরি, হারমাতি, বদমাইশি, তার বউয়ের সঙ্গে, তার মেয়ের সঙ্গে পর্যন্ত সে এইসব ঘটনা ঘটায় সারছে। আপনাদের কাছে কোনো চাঁদা টাদা নেই? আমরা স্ট্যান্ডের অনেক লোকের থেকে জুলুম করে করে টাকা নিতাছে, দাব দেখায়, মস্তানি করে, এই তার চলছে, মারামারি, পিটাপিটি। জানাইছেন কারোর এর আগে? আমরা বহুত মিটিং করছি, বহুত কিছু করছি, তার ভাই বড়রারে, গ্রামের লোক সবারই নিয়ে আমরা আলোচনা করছি, তবে তারে কেউ আর কন্ট্রোল করতে পারতেছে না। আপনারা কোন স্ট্যান্ডের? আমরা জিবি স্ট্যান্ডের, জিবি, ধবলেশ্বর, চন্দ্রপুর, আমরা সিন্ডিকেট। আপনি কইছেন তারে কেউ কন্ট্রোল করতে পারতো না। না। তার পিছনে কি অন্য কেউ হাত আছে? তার পিছনে তার বড় ভাই যদি পুলিশে আনে, তার বড় ভাই ছুটে লইয়া যায় সব সময়। তার বড় ভাই। আপনারা কি চান? আমরা চাই এই যন্ত্রণার থেকে যেমন আমরা মুক্তি পাই, আর আমরা কিচ্ছু চাই না। আমরা সাধারণ মানুষ, আমরা অটো শ্রমিক, আমরা অটো চালাইয়া এই লগে নির্ভরশীল, আমরা যেমন সুন্দরভাবে অটো চালাইতে পারি। আসলে আমরা মূলত এই ডেপুটেশন দেওয়ার অর্থ হলো, আজকে দীর্ঘ 10-15 দিন ধরে আমরা দেখছি যে লিটন মোদক নামে একজন, উনি পরিচয় দেন, উনি বিএমএস করেন, উনি শ্রমিক। আমি যতটুকু জানি, ওনার অটো নেই, অটো শ্রমিকও না। আমাদের প্রশ্ন হলো, আপনি যে 20 টাকা স্টিকার দিয়ে আর স্টিকার লাগিয়ে 20 টাকা সংগ্রহ করতেন বা স্টিকার লাগিয়ে 200 টাকা সংগ্রহ করতেন, আমরা সমর্থন করতাম যদি এই টাকাটি আপনি সংগ্রহ করে কোনো একটা মেয়ে বিয়ে সাহায্য করতেন, সামাজিক কিছু কাজ করতেন, তাহলে আমরা সবাই মিলে আরও বেশি করে টাকা দিতাম, আমরা যতই কষ্টে থাকি না কেন। দেখেন, আমরা আজকে বহুদিন ধরে শ্রমিক নেতা বিপ্লব কর, আপনারা সবাই চিনেন এবং জানেন। বিবেকানন্দ বিচার মঞ্চ মজদুর মল্লিক ছিলেন তেনে রাজ্য কনভেনার এবং বিবেকানন্দ বিচার মঞ্চের রাজ্য সভাপতি আমাদের যে বিজেপির প্রদেশ সভাপতি রাজীব ভট্টাচার্য মহাশয়, উনি আমাদের এই সংগঠনের রাজ্য সভাপতি। আমি বিএমএসও বুঝি না, সিআইটিও বুঝি না, আইএনটিইউসিও বুঝি না, উন্নয়ন মঞ্চ বুঝি না। সংগঠন তো একটা আপনার দাদা নাম দেওয়া, যাদেরকে দায়িত্ব দেওয়া হয় তারা যদি সঠিকভাবে পরিচালনা না করতে পারে, তাহলে সংগঠন কিন্তু বদনাম। সংগঠন তো একটা নাম, আমাদের যেমন একটা পরিচয় লাগে, হাসপাতালে যাই, এই থানাতে আসি, নাম জিজ্ঞেস করে, "আপনার নাম কি, বাবার নাম কি, বায়োডাটা লাগে।" তো সংগঠন তো একটা নাম দেওয়া, কিন্তু যাদেরকে দায়িত্ব দেওয়া হয় তারা যদি সঠিকভাবে পরিচালনা না করতে পারে, সামাজিক কাজ যদি না করতে পারে, শাসন আর শোষণ করে, তাহলে সিপিএম এর বিগত সিআইটিইউর সংগঠন ছিল, তাদের মধ্যে আমাদের মধ্যে তাহলে পার্থক্য রইল কি? আপনি কাজ করবেন, সামাজিক কাজ করেন, যেটা আমাদের বিপ্লব কর করে। 1 টাকার বিনিময়ে বটতলা আজকে দীর্ঘ 1 বছরও উপরে দেনে এই খাওয়ন মানুষের মুখে দেওয়া হয়েছিল। এখন বটতলা আপাতত বন্ধ, নাগরদোলা কয়েকদিন আগে আবার উদ্বোধন করলো, কম্বল দেওয়া হইলো, শাড়ি দেওয়া হইলো, তারপর আইজিএম 300 লোক, জিবিতে 300 লোক, এটি তো আমরা দেখেন, আপনারা সব সাংবাদিক যেহেতু আছে, এটা তো গল্প না। এইসব কাজ যদি তিনি করতেন, আমরা আরো বেশি করে টাকা দিতাম। আমি যদি 50 টাকা আয় করি, আমি তো করে 30 দিতাম, এবং সবাই যদি দেয়, হাজার হাজার লাখ লাখ টাকা উঠবো, যদি সামাজিক কিছু কাজ করতে পারে। আমি তেনের উদ্দেশ্যে একটা কথাই বলবো, লিটন মোদক, উনি আমার শত্রু না, আমরাও তেনের শত্রু না, কিন্তু তেনে যে কাজটি করতেছে, এই যে সামাজিক কাজে যদি টাকাটা লাগে, আরে রাজ্যের বার্তাটা তো সবার কাছে, মেসেজটা তো ভালো দেবো না। আমরা চাই সরকারটা যেহেতু আইপিএফটি এবং বিজেপি জোট সরকার, আমরা এই সরকারের সমর্থন করি, পুনরায় এই সরকারটি আসুক, কিন্তু সংগঠন থাইকা যদি আমরা এসব কাজ করি, তাহলে তো সংগঠনও যেমন বদনাম, পার্টিরও বদনাম হয় না। সামাজিক কিছু কাজ করতে গেলে এখন কি চান? টাকার, হ্যাঁ, আমরা চাইছি উনি যেটা করছেন, উনি নিজের বিবেককে প্রশ্ন করেন যে আমি যেই কাজটি করছি এটি কি সঠিক কিনা। আরে man is mortal, মানুষ মরণশীল, সবাই তো একদিন একদিন মরুম। আমার ব্যক্তিগত মতামত আমি আপনাদের কাছে প্রকাশ করছি। আমার আদর্শ নীতি হচ্ছে আমি মানুষ হিসেবে জন্মগ্রহণ করেছি, আমি পারলে কাউকে উপকার করব, ক্ষতি কিন্তু কেউ করবো না। আমি আরামের শাখার সম্পাদক, একটা ব্রাঞ্চের সম্পাদক। কথা হলো, উনি সামাজিক কাজ যদি করতে চান, আমরাও তেনাকে, ওনাকে আমরা সমর্থন জানাবো। বিএমএস এর নামধারী কইরা এরকম করতেছে, এ গাড়ির সঙ্গে কোনো জড়িত নাই। এ গাড়ির সঙ্গে থেকে কিভাবে চান্দা তুলতে হয়? এ কে? নাম টাম জানা গেছে নি? হ্যাঁ? নামটা কিতা? হ্যাঁ? নাম লিটন মোদক। বাড়ি? বাড়িটা আমি ঠিক কইতাম পারি না। জিবি বটগাছের তলে থাকে, জিবি নাগরদোলা স্ট্যান্ডের এখানে একটা বারিন্দওয়ালা টুপি দিয়া, বারিন্দওয়ালা একটা টুপি লাগাই রাখে। মানে হলিউড নায়কটার মতো। হলিউড নায়কটার মতো টুপি লাগাই। বাংলাদেশ থেকে যে আসে, এদিকে আসে। নাগরদোলা স্ট্যান্ডে একজন লিটন মোদক করে নাম, সে বিভিন্ন স্ট্যান্ডের থেকে জুলুমবাজি করে চাঁদা তুলতেছে, আর নাইলে হুমকি হামকি দিতেছে বিভিন্ন স্ট্যান্ডের শ্রমিকরারে। তার এই শাস্তির দাবিতে আমরা এখানে জড়িত আছি। কতদিন ধরে চাঁদা তুলতেছে এমনিতে? এই আজকে মনে হয় 2-4 মাস ধরে। কত করে নেয় প্রত্যেক গাড়িতে? নাগরদোলা জিবির লাইনে গাড়ির ভিতরে অতটুক লম্বা স্টিকার লাগাইয়া গাড়ির সামনে 200 টাকা করে বলে নিতেছে। শ্রমিকরা যেটা করতেছে। আপনি কি টাকা দিছেন? এরপরে আমার কাছেও চাইছে, আমি দিছি না। আমরা হইলাম আরামের জিবির লাইন। আমার কাছে কইছে, 20 টাকা দিয়া ওইটা টিকিটটা লাগাই দিতে, আমি দিছি না। আমি এটা আগাগোড়া দিয়ে নেয়, এরপরে দিব। আমি এমনি টাকা দিতাম না 20 টাকা। এরকম কতজন শ্রমিক থেকে নিছে? হ্যাঁ, অনেকের থেকে নিছে, সবটা তো আমি জানা নাই। বিভিন্ন স্ট্যান্ডে তারা এই কারণে জড়িত হয়েছে। তা আপনারা এর আগে কেন জানাইছেন না? কারণ জানাইছেন না? এর আগে তো মিটিং টিটিং এ আলোচনা করা হইতাছে, ওইটা ওইটা ওখানে বড়ভাবে হইতাছে আর কি। কি কয়, মানে নেওয়ার সময় কি কয়? নেওয়ার সময় কয়, অমুক ইত্যা করবো, সিত্যা করবো, সম্মিলন আছে, বকর সকর। উনি কি করে এমনিতে? এই জিবিতে বটগাছের নিচে দাঁড়ায় দাঁড়ায় প্রত্যেকটা গাড়ির থেকে এইভাবে চান্দা তুলে। এখন আপনারা কি চান? কি চান এখন? আমরা চাই তার শাস্তির দাবি, যাতে শ্রমিকরা সুন্দরভাবে গাড়িগুলো চালাইতে পারে, তার শাস্তি হোক। এই ধরনের অসভ্যামি কি দেশে চলবো নাকি? বদলেছে দিন, বদলেছে হাওয়া, প্রতি ঘরে সুশাসন সরকারের চাওয়া। যা রয়েছে বাকি জনগণের অধিকার, সব পাচ্ছে কি হবে দেখা মেলা শিবিরে। বিকাশ পৌঁছবে প্রতিটি ঘরে। বিকাশ। বিকাশ পৌঁছবে প্রতিটি ঘরে। বিকাশ পৌঁছবে প্রতিটি ঘরে। ত্রিপুরার উন্নয়নে আপনারাও অংশগ্রহণ করুন। আজকেই কল করুন 1905 নম্বরে। গ্রাম শহরের অলি-গলি, সবার মুখে একই বুলি। গ্রাম শহরের অলি-গলি, সবার মুখে একই বুলি। পৌঁছে দিতে উন্নয়ন সবার ঘরে প্রশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। এখন হবেই হবে প্রতি ঘরে সুশাসন। জেলায় জেলায় মেলা হবে, হবে ক্যাম্প শিবির, সরকারি সব সুবিধার থাকবে হাতায় ভিড়। আধার কার্ড বা প্যান কিংবা কিষাণ কার্ড, বাকি যা আরো আছে মনে রাখেন স্যার, সব সুবিধা দিতে এখন হাতের কাছে প্রশাসন। সফল হবে হবে প্রতি ঘরে সুশাসন, সফল হবে হবে প্রতি ঘরে সুশাসন। Hejamara RD block bai khopjak Dumakari Dogochondro kamini thangphai jaijor hamya derajak wngma bai belai khe jwngjalo klaijak amchaini lukurok. Haphang thango, haphang phaio, mol thango, mol phaio, kwcham thangkhe se kwtal phaio, obono swngcharni raida. Swlaijakna se nango, swlaijak khe se kaham naithok wngo. Buphang sudu se bwlai swlaio, bukur swlaio, phiyaba thanai bisi kolok romwi thang phaini halok swlaijakya. Tabuk bo jwngjalno kwbagwino tongwi ma tongnai jao tong kusung lukurok. Agio social media kwrwi, mobile akorok kwrwi, haini bai Tiprasa amchaini lamarok bwswk hamya khwna phano nungnai kwrwi. Puito thangna belai kheno dai, phiyaba tabuk tong bor swlaijago, nugwi mana sep tongma bai nugwi mano, sawibo mano, hai phano sanma rwjakya, khwnajakya haphang bai lukurokni khorang. Waire wai sanka, phiyaba khunju kaijakliya. Abo haino sak nangya norwi tonjak tei kwrwngsa thaini kothoma tubui phaikha tini. Hejamara RD block bai khopjak Dumakari Dogochondro kamini thang phai jaijor hamya derajak thanai bisi kolok romwi. Amchaio khung sara nukhung tongo. O hamya kakjak derajak kiri soro soro kiri masingsa jaijor twino thang rochuk khwlaiwi ma tonglaijao. Obono kaisa suchuk thang phaini jaijor. Haba nok, rwng nok, sakham nok, hati haba, baniya joto ayang twino thang laichuk khwlaiwi ma tonglaijao. Sanka haphangni thani phiyaba rwjakliya. Lama jaijor hamyani bagwi malkhung sudu se kami amchaio thangwi maya. Waying bai se hamyarokno lama kaham jora twlangwi ma thanglaio. Rang kwbang nango, jorao rang tongwibo malkhung maya. Jora jaijorni kwlaiwi yathek yakung baimanibo tongo hwnwi sakha amchaini lukurok. Phaidi haikhe khwnai nailaiyano okrani simi chengwi sikla chwrairokni khuktwino borokni birimani kothomano. Jeta nwng oro jaijor hamya, bisi bwswk romwi jaijor hamya wng tong? Ha? Ha? Baimani khajakya? Emne bisi bwswk rok romwi? Asto noi bosor. Asto noi bosor kakhata o jaijor baimani. Tabuk jora meramot khaiya kho. Bo u yang hi tubui oro boi rwphai kha. Oh, thanglaisu khaina bagwi ayangni tubui oro boi rwphai kha ta? Agi oro kunu kwrwi. Oro kunu kwrwi. Emne lukurok thanglaisu khaina bagwi, sujug subidani bagwi tabuk bortomani haphangno tam kwchana muchung? Tam kwchana muchung? Haphangno to kwchana muchung chini mo lama je sujug subidani bagwi kwchana muchung ta. Kisa khairina bagwi. Khairina bagwi. Belai khe kosto tongkha chini parani borok, o amchaini borok. Ang bagwi chwng tabuk haphangno wngkha naio. Chini mo dakti dakti swnamnani bagwi aswk. Nini mung? Ani mung khe Soron Debbarma. O amchaini mung? Omo amchaini mung khe Jogot Chandra Para. Bwswk family rok tong? Emne khe tongo sat sot poribar hai rok. Jotono yang twi mama. Bo panchayat ni bising khopjago bo? Dumakri village. Block? Block Hejamara. Hejamara RD block na? Lama hwnkhe onek din wngkha agi, agi Khristan ni hoite rimani, Baptist rok, Father rok. Hwnkhe borok rima pore o kisa hwnkhe onek twi toro. Twi toroi bai thangkha. Baima yagulo onek no chwng rajniti khaikha, rajniti khaiwi chini ponchayat ni borok rok naiwi ba BDO rok phaiwi naiphaikha, mo lama no thik khai rinai. Hwnkhe naima pore borok sao phaiyano phaiyano hwnwi hwnkhe goto bosor lai thango phaiya. Hwnkhe oroni onek cherai bwsa hindi okra rok hindi kwlaiwi yathekjak kwbai rok tongo, pondo tongo. Tabuk borok kwbai kheno himwi yang twino muya hindi bol hindi phalwi chalai ta. Eka amoni bagwino chwng mane sano tabuk chini o lamano chwngno bahai khe chwngno sujuk subida khai rimano, amo chwng tangni sorkarno santa. Bahai khe rimano. Bahai khe rimano. Bahai khe rimano. Norok nokni bwkhak twi tabuk cherairok osuk bisuk wng tong phano tabuk sak ham nok rok thang ni belai no jwngjal hai se bwle. Amo haino wngwi tong kha chwng gari rok maya, gari rok reserve harkha khe lama hamya hinwi phaina soya. Hwnkhe chwng himwi rogo ma thango lama kaham naitugwi, hwnkhe jara je lama kahamo thangwi thanani osukno twlangnani se chwng waying rok bai balwi ma twlango. Balwi twlangwi se eko Dumakarek, Dumakarek lai thana nango, Dumakarek lai thangwi Dumakarek o gari phaiwi se thanani. Hwnkhe amoni bagwi gari bara bo chini oro dam. Hwnkhe somoyo chwng gari damni bising phano se gari maya rok wngwi thango. Hwnkhe amoni bagwino chwng chini o lama kaham wngkha hwnkhe buibo chwngno gari rok jodi se chwng nangwi thangbo chwngno aswk wngkok khaiglak khumu ta, charge khaiglak khumu ta. Buini hai kheno chwngbo mana muchungo, tobe maya ta. Je bui mantwi no norok bo subida sob hapangni bwkhak twi mana muchungo, tabuk se jora maya. Hai se bwle. Nini mung? Romen Debbarma. O amchaini mung? O parani bumung hwnkhe Jagat Chandra para hinjago, hwnkhe area ni bumung khe Doigola, hwnkhe ponchayat hwnkhe Dumrakarik, hwnkhe chini block hwnkha khe Hejamara. Bwswk family rok tong emne? Emni no chini oro bango 150 200 hai tongo. 150 200. Yang mura muru to tongo. Nok mura muru. Tongbaio. Hambai. Bisi bwswk romwi nongro omtwi hai khe jai jor hamya wng thanglaisu ni bagwi omtwi hai wng tong. Chini yang naisukha. Naisukha. To 20 bosor naikha ta. Khe ta phano chaya. Tangmani bwswk kok pura rok bo. Rok kwlai yakung yak bo bai baikha. Ni thago sino yakung yak baikha. O jai jor twi himwi. Emne sak ham nok rogo, rwng nok rogo thana khe bo lama twi laisuna na? Emne khe yang twi. Yang twi. Yang nogo hwnkhe dogano phano bazar rogo phano thangma kha. Yang twi no. Emne nokni bwkhak twi khe o jai jor jai jai khaiwi kaisa jai jor rwkha ba, salamwi rwkha ba? Chwngno naimani hwnkhe sopaini sopaiya ni mane sopaiya. Nokni o kamini mung? Jagat Chandra Para. Jagat Chandra Para. Bo village? Dumakari village. Dumakari village. Emne tabuk hapangno tamo kwchana muchung, obo jai jor sanamna bagwi rok, nokni lukuni bwkhak twi rogo. Muno kisa muchungo. Kisa ko gari rok hapna muchungo. Emne gari rok phaimya na. Hwnkhe nokni bwkhak twi tabuk obo jate jai jai khaiwi sramwi rwthung hai se bwle. Obo no nai. Bwswk nukhung rok tong, bwswk family rok tong o amchaio? Chini yang bwswk tongno? 50 60. 50 60. O lama twi no thanglai sukhaio. Hambai. Kiri kiri o lama twi himnani? Kiriya da? Kaleno kiriya da? Kiribo. Po pori? Ha? Poribo? Bo school o? Khungsara nukhung bai kami amchai khajak lukurokni sanmung tabukni hapang borokni bagwi jaijor swnamwi rwkhe belai kheno chanai. Lukurok vote rwui se hapang khajago, montri, neta, MLA wngo. O neta montri MLA rok tumung hamkrai uansugwi naikolwi naikha hwnkhe belai kheno hamnai hwnwi mokol loklaijak amchaini tong kosong basra lukurok. Bodol ragrani naharmung twiwi Har Ghar BJP tang bwtang khlaijagwi tongo kwraksalo. Bhamutia Mondol Jubo Morcha Kaskoni twidulmung bai Har Ghar BJP samung bwtang khlaijakha. Bodol ragrani naharmung twiwi Har Ghar BJP tang bwtang khlaijagwi tongo. Kwraksalo bo Bhamutia Mondol Jubo Morcha Kaskoni twidulma bai Har Ghar BJP samung bwtang khlaijakha. Bhamutia Mondol Jubo Morcha Kaskoni twidulma bai Bhamutia Mondolni 4 lombor booth Har Ghar BJP samung bwtang khlaijakha. O Har Ghar BJP samung bwtango manjakha Bhamutia Mondol Kasku Jubo Morchani Kasku Aditya Sundor Bhattacharjee, Bhamutia Mondolni 4 nong booth Kasku Madhabi Das khobwi kubunirok. Nogo nogo thangwi kok awaikha, kwbang booth bai bwskangni 2023 Bidhan Sabha chongbario kwplai wngwi BJP hapang snam phinani hwnwi sakha Bhamutia Mondol Jubo Morchani Kasku. BJP অভিযানে কেমন সাড়া পাচ্ছেন? নমস্কার। আমরা প্রদেশ ভারতীয় জনতা পার্টির নির্দেশানুসারে আমরা বামুটিয়ার প্রত্যেকটা বুথে আমরা ঘর ঘর বিজেপির যে কার্যক্রম, সেটাতে আমরা ব্যাপক সাড়া পাচ্ছি। আমরা মানুষের কাছে গিয়ে পৌঁছাচ্ছি, মানুষের কাছ থেকে জানতে চাইছি যে গত 5 বছরে সরকারের কাজে আপনারা কতটা সন্তুষ্ট। অধিকাংশ মানুষই সরকারের কাজে খুবই খুশি এবং মানুষ যে এই দলটা যাতে পুনঃপ্রতিষ্ঠা হয়, সেজন্যই অধিকাংশ মানুষ রায় দিচ্ছেন। আগামী দিনের জন্য কি বার্তা থাকবে, বিশেষ করে যুব মোর্চার বা যুবকরা যারা রয়েছে তাদের জন্য? আগামী দিনের জন্য আমার এই বার্তাটা থাকবে যে যারা এই দলটার সাথে যুক্ত আছেন বা যারা যুব মোর্চার ভাইরা আছেন, আপনারা আপনাদের যে এফিসিয়েন্সি আছে, আমাদের দলটা সবকা সাথ সবকা বিকাশ, যে এই দলের ঝান্ডা নিয়ে যারা ঘুরে তারাই যে সুযোগ সুবিধা পায় এমন না। প্রত্যেকটা মানুষ, সমাজের প্রত্যেকটা নিচু স্তর থেকে উঁচু স্তর, এখানে কোনো ধর্ম ভেদাভেদ বা কোনো রাজনীতির ঊর্ধ্বে উঠে এই দলটা কাজ করে। তো যুবকদেরকে আমি বলবো, আপনাদের ভিতর যদি যোগ্যতা থাকে, আপনারা এই দলটার সাথে যুক্ত হন, কারণ এই দলটা যোগ্য ব্যক্তিদেরকে উপরে উঠিয়ে আনার জন্য বিশেষভাবে কাজ করে। কাকা কাকি জেঠা জেঠি ভাবছো কি বেশ, ভাতা পাবে যোগ্যরা ভাবনার দিন শেষ। আসছে এখন ঘরে ঘরে, আসছে এখন ঘরে ঘরে সরকার প্রশাসন, সবার দাবি হবে পূরণ, হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। কেন্দ্র রাজ্যের যোজনা পাইতে না আর ভাবনা, সব প্রকল্পের সুবিধা পাইবা হাতে হাতে। মেলা শিবিরে আসবে সময় মতে, জনগণের উন্নয়নে মাঠে এখন প্রশাসন। হবে নিশ্চয় প্রতি ঘরে সুশাসন, হবে নিশ্চয় প্রতি ঘরে সুশাসন, হবে নিশ্চয় প্রতি ঘরে সুশাসন, হবে নিশ্চয় প্রতি ঘরে সুশাসন। মহিলাদের উন্নতি, রাজ্যের অগ্রগতি, স্বসহায়ক দলের জন্য পাল্টাবে পরিস্থিতি। এই প্রকল্পের সুবিধায় 3 লাখ মহিলার, মা বোনদের প্রয়োজন, সবার হোক উন্নয়ন। তাই তো বলি প্রতি ঘরে হবে সুশাসন, তাই তো বলি প্রতি ঘরে হবে সুশাসন। শুনেন শুনেন প্রিয় রাজ্যবাসী, শুনেন শুনেন সুধীজন। সরকারি সহায়তায় হবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। 1905 নম্বরে যোগাযোগ করুন, কথা বলুন। সরকারের হাত শক্ত করুন নিজের মতামত দিয়ে। সুধীজন, শুনুন, শুনুন সুধীজন। এই রাজ্যের গ্রাম শহরে হবে বিকাশ মিটিং, তারই সাথে জেলায় মেলা, শিবির হবে দুদিন। আমাদের সাথে আছেন বিধায়ক মন্ত্রীগণ, আমাদের সাথে আছেন বিধায়ক মন্ত্রীগণ, তাই তো এবার পৌঁছে যাবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। স্বাস্থ্য, শিক্ষা, কৃষি আর পরিবহন, এসবের সুযোগ সুবিধা পাবেন জনগণ। সবার সাথে আছেন মোদের প্রশাসন, সবার সাথে আছেন মোদের প্রশাসন। এভাবেই পৌঁছে যাবে প্রতি ঘরে সুশাসন, প্রতি ঘরে সুশাসন। শুনুন, শুনুন প্রিয় রাজ্যবাসী, শুনুন, শুনুন সুধীজন। Nok thwgwi samung kaham, nok thwgwi sushason. Khwna baidi o mare song, khajani o kiching song. Khwna baidi o mare song, khajani o kiching song. Tong kwchang nok burum, chubachu burum burum. Tong kwchang nok burum, chubachu burum burum. Haste hapang niya, rahedi kuthum kwrwng. 79065. O nomboro kwrwnglaidi tei kok salaidi. Hi hoi himbaidi chini kiching song. Hi hoi himbaidi mare kiching song. Sabaidi khani kok, ta tongdi ungklo ungklo. Sabaidi khani kok, ta tongdi ungklo ungklo. Khapangni bodol seba, himsidi lama kolok. Khwna baidi o mare song, khajani o kiching song. Kami o, toli o, akhor bai moyal rogo. MLA, montri bai, hasteni MP rok bai. Meeting o achuk laiwi, chaplaidi hamkraini kok. Khwna baidi o mare song, khajani o kiching song. Twi manthok hukbao, twi gola nok brum brumo. Twi manthok hukbao, twi gola nok brum brumo. Sakhamni manthok muno, tungjaknai nok brum brumo. Khwna baidi o mare song, khajani o kiching song. Khwna baidi o mare song, khajani o kiching song. শোনেন, শোনেন মা বোনেরা, শোনেন দিয়া মন, নারী সশক্তিকরণ চায় সরকার প্রশাসন। কালো ধোঁয়া থেকে তারা মুক্তি পাইছে, উজ্জ্বলা যোজনা তাদের হাসি ফুটাইছে। এইভাবে তো মহিলাদের হবে উন্নয়ন, তাই তো বলি প্রতি ঘরে হবে সুশাসন, তাই তো বলি প্রতি ঘরে হবে সুশাসন। Bishalgarh hatio yaksi bodolni phaisingtwi sejamung lahar himbotok songchajakha kwrak salo. Bishalgarh hatio yaksi bodolni phaisingtwi sejamung lahar himbotok songchajakha. Kwdwk bisi brwini yagulo Bishalgarh bwkhaktwi yaksi bodolni habanok phiyokjakmani ulo hapang bodolni samung sitra tangnai yaksi bodolni adong Binoy Bhushan Nathni nogo chapropkha tei butok khlaimani kok silchakha. Patimungno sejawi kwrak salo Bishalgarh CPM bwkhaktwi committee ni luajimung bai o himbotok songchajakha. Aro manjakha bodolni tangphang Partho Pratim Majumdar, sikla neta Gopal Deb, chhatro neta Pulastya Chakraborty khobwi kubunirok. Hasteni montri okra kaham sushason wngwi tongo, sushason hamani abo ereng se. Hapang kebono katimung rwi manya hwnwi hapangno sejagwi kok narwkha. বিনয় ভূষণ নাথ ওনার বাড়িতে রাতের অন্ধকারে বিজেপি দুর্বৃত্ত বাহিনী সেখানে আক্রমণ সংঘটিত করে, তার বাড়িঘর ভেঙে তাকে শারীরিকভাবে অত্যাচার নিগ্রহ করে। এই ঘটনার প্রতিবাদে বিশালগড় সহ সারা রাজ্যে শান্তি সম্প্রীতির পরিবেশ বজায় রাখার জন্য এবং এই বিজেপির সন্ত্রাস বাহিনীদের বিরুদ্ধে জনমতকে এগিয়ে আসার আহ্বান জানিয়ে আমরা এখানে তাৎক্ষণিক একটা কর্মসূচি আমরা গ্রহণ করলাম, বিক্ষোভ কর্মসূচি। এখানটাই এর শেষ করছি আমরা। আমরা রাজ্যবাসীর কাছে আবেদন করব, সারা রাজ্যে গণতান্ত্রিক পরিবেশকে অক্ষুণ্ণ রাখার জন্য আপনারা এগিয়ে আসুন, শান্তি সম্প্রীতি বজায় রাখার জন্য এগিয়ে আসুন। সুশাসনের আমলে দাবি করা বিজেপি সরকার সেইখানটায় মানুষের নিরাপত্তা সুনিশ্চিত করুক, মানুষকে নিরুপদ্রব রাত্রি যাপনের জন্য ব্যবস্থা করুক। আমরা প্রশাসনের কাছে এই আবেদন জানিয়ে এবং বিজেপির এই সন্ত্রাসের বিরুদ্ধে মানুষকে সামনের দিনে আরো বেশি সোচ্চারভাবে এগিয়ে আসার আবেদন জানিয়ে আমরা মানুষকে সংগঠিত করে এই আন্দোলনকে চালিয়ে যাওয়ার অঙ্গীকার নিয়ে এখানটায় আমাদের আলোচনা শেষ করছি। সেই সঙ্গে আপনাদেরকে অবগত করছি যে গতকাল যখন এই সন্ত্রাস চালানো হয়, তখন নারাউড়াবাসীরা তারা দলমত নির্বিশেষে এই সন্ত্রাসের বিরুদ্ধে এগিয়ে আসেন। সেখানে কে কংগ্রেস, কে বিজেপি, কে সিপিএম, এই পরিচয় সেদিন ছিল না কালকে। সেই কারণে আমরা এই বিশেষভাবে অভিনন্দন জানাচ্ছি নারাউড়াবাসীকে যে তারা দলের ঊর্ধ্বে উঠে রাজনৈতিক সন্ত্রাসের বিরুদ্ধে তারা সোচ্চার নিন্দা জানিয়ে ওই বাড়িটিকে রক্ষার জন্য তারা হঠাৎের মধ্যেই তারা জড়ো হয়েছিলেন এবং তাকে রক্ষা করেছেন। তার জন্য দলমত নির্বিশেষে নারাউড়াবাসীকে আমরা সিপিআইএম এর পক্ষ থেকে আমরা সংগ্রামী অভিনন্দন জ্ঞাপন করছি। ইনকিলাব জিন্দাবাদ। Khowai Ojogortila amchaio samung sitra tangnairok bai choprojagwi belai khe sak dukhu mankha sikla khoroksa. Khowai Ojogortila amchaio samung sitra tangnairok bai choprojagwi belai khe sak dukhu mankha sikla khoroksa. Tangsal horo salthang Sonatola Ojogortila kamio khoroksa siklano belai khe butok khlaikha. Sak dukhu mannaini mung Ashish Dotto, bono tabuk Khowai Hangkhor Sakham nogo sak naijagwi tongo. Patimani koktwma rwgwi saimankha, Ojogortila amchaini Ashish Dotto amchaini khungsa phal nogo thangwi kiphilwi tongmani jorao khorokbrwi khorokba phaiwi chopropkha. Yagulo kharwi thangwi thwinani yakni yokkha. Tei nukhungni borok thwi chacha rwrwk khe nugwi bono Khowai Sakham nogo twlangkha. Bo tabuk Khowai Sakham nogo sak naijagwi tongo. আচ্ছা, ঘটনাটা কি হয়েছিল? কেমনে হয়েছে ঘটনাটা? হ্যাঁ, দোকানো যাইতেছে। হ্যাঁ। এরে দুইটা কলে মিললে, চার পাঁচজন, শান্তু, গৌতম, এরপরে এটা বুলা, এরা মিললে সবাই এনে দিবা, মাথা ফাটাই দিছে বাড়ি দিয়া। আপনার কি হয়? আমার ছেলে। ছেলের নাম কি? আশিস দত্ত। ওর বাবার নাম? গোপাল দত্ত। ঠিকানা? অজগরটিলা। কেমনে, কি করতে আসছিল? হে দোকানো যাইতেছে। দোকানে যাইতেছে বাড়ির থেকে? হ্যাঁ, হ্যাঁ, বাড়ির থেকে। Tabuk swk jorani koktwma aswk jora twino, teibo nangkukmani koktwma saimanna bagwi choyawi naitongdi Swrangchati.